వెల్కమ్ టు మై ఛానల్. నేనైతే కొత్త టాయ్ అయితే కొన్నానమాట. ఇంకా చూపిస్తాను. అయితే కింద ఇక్కడ ఆన్ ఆఫ్ బటన్ అయితే ఇచ్చాడు. ఇక్కడ దీన్ని ఆన్ చేస్తే ఇక్కడ అయితే లైట్లు అయితే ఎగురుతుంటాయి అంటే చూడండి. ఓకే, ఇప్పుడైతే ఇక్కడ దీనిలో పోగొస్తుంది అనమాట. ఓకే అండి, దీని గురించి మీకైతే నేను బాగా అయితే ఎక్స్ప్లెయిన్ అయితే చేస్తాను. ఫస్ట్ అయితే దీన్ని పెట్టుకొని దీన్నైతే ఇలా తిప్పాలి గాయస్. ఇలా తిప్పినాక దీనికైతే ఇలా క్యాప్ పెట్టేయాలి గాయస్. ఓకే గాయస్, ఇప్పుడైతే మీకైతే చూపిస్తాను. ఓకే గాయస్, ఇప్పుడైతే ఇదిగోండి ఈ రిమోట్ ఉంది కదా, మీరు ఇవన్నీ గమనిస్తే ఈ బటన్ ఎందుకు ఇచ్చాడో అని మీకు డౌట్ వచ్చే ఉంటుంది. ఈ బటన్ ఎందుకు ఇచ్చాడంటే ఇదిగోండి మీకు చూపించలేదు కదా, వెనకాల అనేది ఒకటి ఇచ్చాడనమాట. అది మీకు చూపిస్తే మీకే అర్థమైపోద్ది. చూపిస్తాను ఇక్కడ మధ్యలో బటన్ కనుక ఇదిగోండి, ఇక్కడ మధ్యలో బటన్ ఉంది కదా, దాన్ని ఒకసారి మౌస్ క్లిక్ చేస్తే ఇలా కొన్ని బయట నుంచి ఇలా ఎయిర్ వస్తుంది అనమాట. చూడండి, అలా ఎయిర్ వస్తుంది అనమాట బయట నుంచి అనమాట. చూడండి, కరెక్ట్గా అక్కడి నుంచి వస్తుంది అనమాట. ఆ వాటర్ ఒక పొగలా మారుస్తుంది అనమాట. చూడండి, చూపిస్తాను. ఓకే గైస్, ఇప్పుడు చూపిస్తాను. Okay guys, ఇప్పుడైతే